제발 빨리 오래. 정신 하나도 없냐? 엄마. 시동 끄나? 끈다. 언니는 초보랑 보면서 해야 돼. 내리고 싶어? 우리 내릴까? 야, 쫄보. 야, 쫄보. 으이그. 우리 집에 가야 돼. 다 왔어요. 시동 거나? 시동 건다. 저기 많은가 봐. 시동 건다. 오케이. 간다. 어떡해. 다음 안내까지 직진입니다. 설레는걸? 벌써 설레는걸? 어떡하지? 언니 지금 굉장히 설레는걸? 표정이 왜 그래? 아빠. 예뻐. 너 뭐해? 어라.
맛있어. 아이고 맛있어. 아. 맛있겠다. 짠. 너무 맛있어. 말. 그래도 나와서 좋은 거 맞지? 불이 안 붙어.
명월. 혜택 가자. 가자. 진짜 왜 저러는 거야? 저게 어딜 봐서 아픈 애야. 야, 이명월. 이리 와. 야, 어디까지 갔다 와? 응? 이그. 가자. 무슨 얘는 맛이? 짠! 어머. 왜 달지? 술이 자주 가네. 꿍. 잘 먹겠습니다. 오늘은 실패인 것 같아요. 쭈꾸미가 좀 비려. 이거 못 먹어. 실패. 좀 더 먹어, 좀 더 먹어. 먹어도. 어이구, 맛있어. 아이고, 맛있어. 더 먹자. 다 먹었어. 아, 예뻐. 아, 예뻐.
고마워. 고마워 먹어줘서. 다시 짠. 음? 맛있어. 걱정해주시고 응원해주셔서 감사합니다. 아, Wake up in the morning sun, my sun. I'll always lose your brightness. When the sun comes up, you always bring the sun. I got something in your eyes. Sun comes up, you always bring the sun. 너무 짧아요 라고 하면은 염치가 없나? 좀 더 길었으면 좋겠네. 좀 더 길게 만들어주셨으면 좋겠네. 1분 때는 너무 짧구만. No one else misses planet in her eyes. I got something from the sun. I'll always lose your brightness. When the sun comes up, you always bring the sun. 라면 내 라면. 그래 라면이야. 와. 우리 큰엄마 요리 진짜 너무 잘해. 보고 있겠지 큰엄마. 큰엄마 요리 너무 잘해. 여기 명월이 있어요. 이거 명월입니다. 엄마 버리지 마. 그걸 왜 버려?
멍어리 죽어도 버리지 마. 밥그릇 버리지 마. 냅둬. 그니까 그거 왜 버려? 내가 가져갈 거야. 아, 그니까 버리지 말고 냅둬. 내가 버리라고 할 때까지 버리지 마. 공주 뭐해? 아이고, 언니 안아줄까? 아이고. 먹어라. 굿모닝. 와, 이게 뭐야? 이거 뭐지? 미안해, 죽여버렸다. 얘는 뭐지? 나가서 바다 구경도 하고 그래야지. 너무 쫄보야. 또 언제 배 탈 줄 알고. 진짜 낭만이 없니?